안녕하세요 의정부고의 박효익입니다 이번 국가대표 선발전 작은 거인이들에서 다 잡아보겠습니다 안녕하세요 의정부고의 고도현입니다 이번 국가대표 선발전에서 최고의 스위퍼로 활약해보겠습니다 앞으로 많은 컬링 사랑 부탁드립니다 안녕하세요 의정부고 김재찬입니다 이번 국가대표 선발전에서 저희의 매운맛을 보여드리겠습니다 고춧가루 빵빵! 안녕하세요 의정부고 박건우입니다 이번 국가대표 선발전에서 좋은 성적을 내도록 열심히 노력해보겠습니다 하운컬링 화이팅! 고춧가루 빵빵!